އަޅުގަނޑުމެންގެ ތެރޭގަ އަބަދުވެސް ހަމަ މި ދެކެވޭ އެއްވާހަކަ އެހެންތޯ މި ދިގު މުއްދަތަށް ބޭސް ކުރުމާ މި ކަންތައްތަކުގަ ހުރި ތަކްލީފާ މި ކަހަލަ ގިނަ ކަންތައްތަކެއް އެބަހުރި. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑަށް ހީވަނީ ކޮވިޑްގެ މި، އަނެއް މި ބަލި، މި ޕެންޑެމިކަށް ފަހުގަ ރާއްޖޭގެ ވަރަށް ގިނަ ރައްޔިތުން ވަރަށް ބޮޑަށް އެއްކަލަ ހެލްތަށް ވަރަށް ބޮޑަށް ކޮންޝަސް ވެގެން ދިޔަ. އެހެންތޯ އެކްސަސައިޒް ކުރުމާ މި ކަންކަން ވަރަށް ބޮޑަށް ހަމަ އިތުރުވެގެން ދިޔަތަން އަޅުގަނޑުމެންނަށް ފެނުނު. އެހެންނަމަވެސް ދާދި ފަހުން އަޅުގަނޑުމެންނަށް ތައާރަފްވެގެން ދިޔަ ވަރަށް މުހިއްމު އެއް ހިދުމަތް އިނގޭތޯ އައިޖީއެމް ހޮސްޕިޓަލްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވުނު. އެހެންކަމުން އަޅުގަނޑުމެން މި ހިދުމަތާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން ބޮޑަށް ބޭނުންވަނީ. މީ އަސްލުގަ އާދަޔާ ހިލާފަށް ބަރު މީހުންނަށް ހާއްސަ ޓްރީޓްމަންޓެއް އިނގޭތޯ. އަޅުގަނޑުމެން މި ކިޔަނީ މިއަށް ބޭރިއެޓްރިކް އެންޑް މެޓަބޮލިކް ސަރޖަރީ އިނގޭތޯ. ދެން މި އައިޖީއެމްއެޗްގަ މި ހިދުމަތް މިހާރު މިވަނީ ފެށިގެން ގޮސްފަ. މި ހިދުމަތާ ބެހޭ އިތުރު މައުލޫމާތު ތިބޭފުޅުންނަށް ހިއްސާކުރުމަށްޓަކާ އަޅުގަނޑުމެންނާއެކުގަ ދެ ބޭފުޅަކު މިވަގުތު އަޅުގަނޑުމެންގެ ސްޓޫޑިއޯ ވަޑައިގެން އެބަ ތިއްބެވި ގޮތުން އަޅުގަނޑު މިވަގުތު އިންޓްރޮޑިއުސް މި ކޮށްލަނީ ޑޮކްޓަރ އަބްދުﷲ އުބައިދް އިނގޭތޯ، މި ސީނިއަރ ކޮންސަލްޓެންޓް އިން ޖެނެރަލް ސަރޖަރީ، އަދި ޑޮކްޓަރ އައިޝަތު އަސްނާ އަލީ، ކޮންސަލްޓެންޓް ސަބް ސްޕެޝަލިސްޓް އިން ސަރޖިކަލް ގެސްޓްރޯއެންޓްރޮލޮޖީ، ބޭރިއެޓްރިކް އެންޑް މެޓަބޮލިކް ސަރޖަރީ. ދެބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ރަނގަޅު. ފުރަތަމަވެސް ހަމަ މި ބޭރިއެޓްރިކް ނޫންނަމަ މި ސަރޖަރީ މި ނަން އަޑުއިވޭ ފަރާތްތަކަށް ތަންކޮޅެއް އާވެގެން ގޮސްދާނެ. ދެން ޝާހިދު ދެންމެ މި ތައާރަފްގަ ކޮންމެސް ވަރަކަށް އަލިއަޅުއްވާލައްވާފަ މީ ކިހިނެއް ވާ އޮޕަރޭޝަނެއް. އެހެންނަމަވެސް ހަމަ ތިބޭފުޅުންނަށް ކަންނޭނގެ ބޮޑަށް މީގެ ރަނގަޅު ތައާރަފެއް ދެވިގެންދާނެ. މިސާލަކަށް ނޭނގޭ މީހަކަށް ކިހިނެއްތޯ މީ ކިޔާލަދޭނީ؟ ތައާރަފެއް ދެއްވަފާނަންތޯ މި ސަރޖަރީގެ؟ ދެން ވަރަށް ސިމްޕަލް ޓާމްސްގަ ބުނާނަމަ، މި ބޭރިއެޓްރިކް ނުވަތަ މެޓަބޮލިކް ސަރޖަރީއަކީ އެ މިންވަރަށްވުރެން ބަރުދަން އިތުރުވެފަ ހުންނަ މީހުން އެ ބަރުދަން ލުއިކުރުމަށް އެހީވުމަށް ކުރާ ސަރޖަރީއެއް. އެގޮތުން މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން ކުރާ ކަމަކީ މި ސްޓަމަކް ނުވަތަ މައިދާގެ ބައެއް މި ކުޑަކުރުން ނުވަތަ އެއާ އެއްކޮށް ކުޑަގޮހޮރުގެ ބައެއް އައިސް މައިދާއާ ގުޅުވާލުން. އެގޮތަށް ދެން މަޑުމަޑުން ބަރުދަން ލުއިވެގެން އެ އަންނަ ޗޭންޖެސްއާ އެކީގަ ބަރުދަން ލުއިވެގެން މީހާ ލުއިކަމެއް ލިބޭނީ އަލްޓިމޭޓްލީ. ސޯ، އިން ޖެނެރަލް ތި ފާހަގަކުރެއްވިހެން މި އެ ޕްރޮސެސްއަކީ ދެއްތޯ؟ އަނެއް ކޮން ގޮތަކަށްތޯ މި އެހެން އެ ޕްރޮސެސްގެ ތެރެއިން މި ބަރުދަން ލުއިކުރުމަށް މި އެހީވެދެނީ ކޮން ގޮތަކަށްތޯ އެހެން؟ ދެންމެ ޑޮކްޓަރ އަޒްނާ ވިދާޅުވި ގޮތަށް މީގެ ދެ ކަމެއް އެބަވޭ. ފުރަތަމަ ކަމަކީ މައިދާގެ ސައިޒް ކުޑަކުރުން. ވަކި އަނެއް މައިދާ މި ކިޔަނީ ސްޓޮމަކް ދެއްތޯ؟ އެ ސައިޒް ކުޑަކުރީމަ ވާގޮތަކީ މިހާރު ބަރުދަން އާންމުކޮށް ބޮޑުވެފަ ނުވަތަ މަތިވެފަ ތިބޭ ބޭފުޅުންގެ މި ވާގޮތަކީ އެކަ މި ކާއެއްޗެހި ގިނައިން ކޭން ބޭރުލެވޭތީވެ ވަރަށް ބޮޑަށް އެކަ ސްޓޮމަކް ސައިޒް ދާން ހަމަ ވަރަށް ބޮޑަށް ބޮޑުވެފަ އިންނާނެ. އެ ކެޕޭސިޓީ ބޮޑުވެފަ އިންނާނެ. އެހެން މި ސަރޖަރީގެ މި ކުރާ ކަމަކީ އެ ކެޕޭސިޓީ ކުޑަކޮށްލަން، ސައިޒް ކުޑަކޮށްލަން. ކުޑަކޮށްލުމުގެ ސަބަބުން މި ވާގޮތަކީ އެކެ ކެވޭ މިންވަރު މަދުވާނެ. މިސާލަކަށް ކުޑައިރުކޮޅެއް ކާލާ އިރަށް ފުލް ވެއްޖެ ކަމުގެ އިހްސާސް ކުރެވޭނެ. ދެން އެހާ ހިސާބުން ކާއެއްޗެހި ކެއުން ހުއްޓޭނެ. ދެއްތޯ؟ އެއީ އެއްކަންތައް. ދެވަނަ ކަމަކީ ދެންމެ އެ ވިދާޅުވި ގޮތަށް ބައިޕާސް ކޮށްލުން. ބައިޕާސްގެ މާނަޔަކީ މިހާރު ހިމަގޮހޮރުގެ ބައެއް ގެނެސް އަޅުގަނޑުމެން ގުޅާލަނީ މައިދާގެ މި ބާކީ މި އިންނަ ބަޔާ. ގުޅާލީމަ މި ވާގޮތަކީ ކާއެއްޗެހި ކޭމަ ކުއްލިއަކަށް އެ ދަނީ ވަރަށް ތިރިއަށް ވާހަކަ. މި ގޮހޮރުގެ ވަރަށް ތިރީ ބައި ހިސާބަށް ދަނީ. އޭގެ މާނަޔަކީ އާންމުގޮތެއްގަ ނޯމަލް މީހެއްގެ ވެއްޖާމަ މި ޑައިޖެޝަން މި ވާގޮތަކީ އަޅުގަނޑުމެން ކޭމަ އެއްޗެހިތައް ޑައިޖެސްޓް ކުރަމުން، އެބްޒޯބް ކުރަމުން އޭގެ އެނަޖީ ނުވަތަ އޭގެން ލިބޭ ފައިދާ ހަށިގަނޑަށް ނަގަމުން ނަގަމުން މި ދަނީ އެ ހިމަގޮހޮރު ތެރެއިން ލާފަ. އެހެންވީމަ މި ދިގުމިން މީގެ ވަރަށް ބޮޑު ރޯލެއް ކުޅޭ ވާހަކައެއް. އެކަމް މީތި ކުރުކޮށްލީމަ ވާހަކައަކީ ކުއްލިއަކަށް އެ މައިދާއިން ސީދާ ޑައިރެކްޓްލީ މި ދަނީ ވަރަށް ތިރިއަށް. ދިޔާމަ ވާގޮތަކީ އެއްކަލަ ޑައިޖެޝަން އެބްޒޯޕްޝަން ވަރަށް ބޮޑަށް ކުޑަވެގެން ދާނެ. އޭގެ މާނަޔަކީ ހަށިގަނޑަށް އޭގެން ނަގާ ގަންނަ ފައިދާ ވެސް ހަމަ ނޫނިއްޔާ ނިއުޓްރިޝަން ވެސް ހަމަ ކުޑަވެގެން ދާނެ. އޭގެ ސަބަބުން މީހާގެ ބަރުދަން ކުޑަވެގެން ދާނެ. އެހެން މި ދެ ގޮތަށް އަސަރު ކުރާނެ. އެހެން ދެ ގޮތެއްގެ ވާހަކަ ބޭރިއެޓްރިކް ސަރޖަރީތައް އާންމުކޮށް އިންނާނެ އެ ދެ ވައްތަރުތޯ ހަމަ؟ ސޯ، މި ވަރަށް ބައިވަރު ވައްތަރުތައް ހުރޭ އިނގޭތޯ ބޭރިއެޓްރިކް ސަރޖަރީގެ، ބިކޮޒް އިޓްސް ސްޓިލް ހަމަ އިވޯލްވިން ކަމެއް މީ އިނގޭތޯ. ދެން އެކަމް މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން ދެ ވައްތަރެއް ކުރަނީ. އެއީ އެންމެ މި ކޮމަން އެއް ޕްރޮސީޖަރަކީ ލެޕްރޮސްކޯޕިކް ސްލީވް ގެސްޓްރެކްޓޮމީ. އޭގެ މާނަޔަކީ އެ މައިދާގެ 80% ބުރިކޮށްފަ ނަގަނީ. އެހެންމަ ބާކީ އިންނަނީ 20%. އެހެންވީމަ އެ ނިމޭއިރު އިންނާނީ ސްލީވްއެއް ގޮތަށް. އެހެންވީމަ މި ސްލީވް ގެސްޓްރެކްޓޮމީއެކޭ ކިޔަނީ. ސޯ އެހެންވީމަ ވަރަށް ބޮޑުތަން ކުޑަވީމަ ކެވޭ ލެއް މަދުވާނެ، ކާ ހިތްވުން ކުޑަވާނެ، ކުޑަ އެތިކޮޅެއް ކާލީމަ ފުލްވާނެ. އެހެންވީމަ އެގޮތަށް މި ބަރުދަން ލުއިކުރާނީ. އަނެއް ސަބްސެޓަކީ އެ ބައިޕާސް ސަރޖަރީސް. އޭގަ މައިދާ ކުޑަކޮށްފަ ނުވަތަ ސްޓަމަކް ކުޑަކޮށްލާފަ އެއާ އެކީ ކުޑަގޮހޮރުގެ ބައެއް ގެނެސް ގުޅުވާލަނީ. ސޯ އެހެންމަ ކުޑަގޮހޮރުގެ މި ބައެއް ބައިޕާސް ވަނީ. ސޯ އެހެންވީމަ އަނެއްކާވެސް މައިދާ ކުޑަވީމަ ކެވޭލެއް މަދުވާނެ، ކާ ހިތްވުން ކުޑަވާނެ. ދެން އެއާ އެކީގަ އެބްޒޯޕްޝަން ބައިވެސް، އެ ކެލަރީ އެބްޒޯބް ކުރާ ވަރުވެސް ކުޑަވާނެ ބިކޮޒް އެ ބައިޕާސް ވާތީ. އެންޑް ދެން އިވެންޗުއަލީ ގަޓް ހޯމޯންސްއަށް ވެސް ޗޭންޖެސް އަންނާނެ. އެހެންވީމަ، so slowly you start losing weight. ދެން އަޅުގަނޑު މި ޕޮއިންޓް އައުޓް ކޮށްލަން ބޭނުން މި ދެކަންތައް ވެސް މި ކުރަނީ ލެޕްރޮސްކޯޕިކް ތްރޫކޮށް. އިނގޭތޯ؟ އޭގެ މާނައަކީ ކުޑަ ލޯވަޅު ތޮރުފައިގެން ބޮޑަށް ފަޅާލައިގެންނެއް ނޫން ދެއްތޯ؟ އެހެންވީމަ ސޯ އިޓްސް ވެރީ، ޕޭޝަންޓަށް ވެސް ލިބޭ ވަރަށް ބޮޑު ލުއިކަމެއް. އެހެންވީމަ އަނެއް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަ މި ކުރެވުނީ. އިނގޭތޯ؟ ދެން އެންމެ މުހިއްމު ސުވާލަކަށް ނޭނގެ ދެން މިއޮތީ އަޅުގަނޑަށް ހަމަ އުފެދޭ. އިނގޭތޯ؟ އާންމު ގޮތެއްގަ there's a notion that މި ޔޫސް ކުރެވޭ ގޮތަކުން ބަރުދަން ލުއިކުރުމާ، މި އަވަހަށް މިސާލަކަށް މީހާ ލުއިވެއްޖާ މިހެން ވާނެ، އެހެން ވާނެ، ލިބޭ ގެއްލުންތައް މިހިރީ އެހިރީ. އެކަމަކު އަޅުގަނޑަށް ހީވަނީ މި ސަރޖަރީ އާންމުކޮށް ކުރާނެ ތިބޭފުޅުން އޭގަ ހުންނަ ވަރަށް ގިނަ މި ކަންތައްތަކެއް ފެކްޓްތަކެއް ބެލުމަށް ފަހު ކަންނޭނގެ. ހަމަ ޖުމްލަ ގޮތެއްގަ އިނގޭތޯ ކޮބާތޯ، މި ސަރޖަރީގެ ފަރާތުން މި ކުރުމުން ލިބޭ އަނެއް ފައިދާތަކަކީ ކޮބާތޯ؟ އާދެ، މި ސަރޖަރީގެ ސަބަބުން ލިބޭނެ އެންމެ މުހިންމު ފައިދާއަކީ ވަރަށް އަވަހަށް އެކެ ވަރަށް ބޮޑަށް ބަރުދަން މަތިވެފަ މީހުންގެ ބަރުދަން ލުއިކޮށްލަދިނުން. އެހެން އެއީ ވަރަށް ބޮޑު ލުޔެއް ލިބޭ. ދެން އޭގެ ސަބަބުން ލިބޭ ލުއިތައް މީގެ ވަރަށް ގިނަ. މިސާލަކަށް ހަގީގަތަށް ދަންނަވަންޏާ، ބަރުދަން އިތުރުވެފަ މީހަކަށް ދިމާވާނެ ވަރަށް ބޮޑު ޗެލެންޖްތައް ހުންނާނެ ހަޔާތުގަ. އެއްކަމަކީ މިސާލަކަށް ރަނގަޅަކަށް ނުވެސް ނިދޭނެ ވެސް މެ. އެއީ މި ސްލީޕް އަޕްނިއާ މާނައަކީ އެއްކަލަ، ނިދަމުން ގޮސް ވަކި ހިސާބަކަށް ދިޔުމުގެ ސަބަބުން ފަލަވީމާ އޮތަކީ މި ކުޑަދު މިހެން އެތެރެ ވެއްޓުމުގެ ސަބަބުން ކުއްލިއަކަށް ނޭވާލާން އުނދަގޫވެގެން އިރުއިރުކޮޅާ ހޭލެވޭނެ. އޭގެ ސަބަބުން ވާތަކީ ރޭގަނޑުގެ ނިދި ރަނގަޅަކަށް ނުއެއް ލިބޭ. އެހެންވީމަ މި ހަށިގަނޑު ހިކިގެން ދިޔުމުގެ ސަބަބުން އެކަންތައްތަކަށް ވަރަށް ބޮޑު ލުޔެއް ލިބޭ. އޭގެ ސަބަބުން މީހާގެ ނަފްސާނީ ދުޅަހެޔޮކަން އިތުރު ކޮށްލަދޭ. ދެޓް ބިކޮޒް، ރަނގަޅަށް ނިދި ލިބުމާ، އެހެން ގޮސް ބައިވަރު ކަންތައްތައް. އަނެއް ކަމަކީ، ކްރޯނިކް ބަލިތައް، މިސާލަކަށް މި ގައިން ގަޔަށް ނާރާ ބަލިތައް، އޭގެ ތެރޭގަ، ޑައިބީޓްސް މެލިޓަސް، ހަކުރު ބަލި، ހަކުރު ބަލީގެ އެކަ ޓައިޕް 2 ޑައިބީޓްސް، ހަމަ އެގޮތަށް ލޭމައްޗަށް ދިޔުން، ކޮލެސްޓްރޯލް، ދެން އަނެއް ކެންސަރުގެ ބައެއް ވައްތަރުތައް ވެސް ހަމަ، މިހާރުގެ ދިރާސާތަކުން ދައްކާ ގޮތުން ވެއްޖާމުން، މި ބެރިއަޓްރިކް ސަރޖަރީގެ ސަބަބުން މި ދެންނެވި ބަލިތަކަށް ދާއިމީ ހައްލެއް ލިބޭ. މިސާލަކަށް ހަކުރު ބަލީގެ ޓައިޕް 2 ޑައިބީޓްސް ހުންނަ މީހެއްގެ އޭގެ ބޭސް ކާން، އެއްގޮތަކަށް ބޭސް ނުކާ ހިސާބަށް ވެސް ބައެއް ފަހަރު ހަމަ ދޭ، ދެއްތޯ؟ އެހެން އެއީ ވަރަށް ބޮޑު ލުޔެއް ހަގީގަތުގަ ލިބިގެންދާ. ހަމަ އެގޮތަށް ލޭމައްޗަށް ދިޔުން، ކޮލެސްޓްރޯލް ހުންނަ މީހުން ކޮލެސްޓްރޯލް ދަށްވެ، އިތުރަށް އެ ބޭސް ކާން ނުޖެހުން. ހަމައެއާއެކީގަ ހުޅުހުޅުތަކުގެ ރިއްސުމާ މިކަންތައް. މިސާލަކަށް އަޅުމެން، ތިބޭފުޅުން އަޑުއަހާނެ މިސާލަކަށް މީހަކު ބަރުވުމުގެ ސަބަބުން ވާތަކީ ހެލިފެލިވެ އުޅުމުގަ ހަމަ ވަރަށް ބޮޑެތި ދަތިތައް ދިމާވާނެ. އޭގެ ސަބަބުން އެންމެ ބޮޑަށް އަސަރު ކުރާ ގުނަވަންތަކަކީ ހުޅުތައް. އެހެންވީމަ ހުޅުތަކުގެ ސަބަބުން މީހާ އެއްކަލަ ސޯޝަލް ލައިފާ ވެސް ވަރަށް ބޮޑަށް ދުރަށް ދާން ޖެހޭ، ބިކޮޒް ހިނގާ ބިގާވެ ނޫޅެވޭތީ. އެހެންވީމަ މި އޮޕަރޭޝަންގެ ސަބަބުން ހަމަ ވަރަށް ބޮޑަށް ހުޅުތަކުގެ ރިއްސުމާ، ހުޅު ދުޅަވުމާ މިކަންތައްތަކަށް ވަރަށް ބޮޑު ހައްލެއް ލިބިދޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާ ގޮތުގަ މިހާރު ހުރި ދިރާސާތަކަށް ބަލާ ކަމަށް ވަންޏާ، އަނެއް މިސާލަކަށް ބަރުދަން ލުއިކުރުމަށް ދެން ބޭނުންކުރާ ހުރިހާ ޓްރީޓްމަންޓްތަކަށް ވުރެ މި މެޓަބޮލިކް ސަރޖަރީ ނޫނީ ބެރިއަޓްރިކް ސަރޖަރީގެ ސަބަބުން، މި ހުރިހާ ފައިދާތައް ލިބޭތީ ދެޓްސް ދަ ބެސްޓް ވޭ ކަމަށް މިހާރު މި ބަލަނީ ބަރުދަން ލުއިކުރުމަށް. މޯސްޓް އިފެކްޓިވް އެންޑް ބެނެފިޝަލް ވެސް އެޓް ދަ ސޭމް ޓައިމް. އަނެއްކާ ދިގު މުއްދަތަކަށް އެކަން ދަމާ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް މިވާގޮތަކީ ބައެއް ފަހަރު މި ބަރުދަން ލުއިކުރުމަށް މިސާލަކަށް އިންޓަމިޓެންޓް ފާސްޓިން ނޫނީ އިންޖެކްޝަން ޖެހުން ކަހަލަ ކަންތައްތައް ހަމަ ވަރަށް ގިނަ މީހުން ފަށާ ހަމަ ޑައިޓިން ޕްރޮގްރާމް އެއްޗެހި ދެއްތޯ. އެކަމަކު ވަކި ހިސާބަކުން އޭގެ ގެއްލޭ ދެއްތޯ. އަނެއްކާވެސް ހަމަ ރިޓާން ބެކް ޓު ހަމަ ކުރިން ހުރޭ. އެކަމަކު މި ސަރޖަރީގެ މިވާގޮތަކީ ވަރަށް ބޮޑު އިންޓާނަލް ޗޭންޖެއް މި ގެންނަނީ. މީހާގެ ކެއުން ބުއިމާ، އަނެއް އެ ކާ އެއްޗިއްސާ ދޯ، އެ ހުރިހާ އެއްޗަކާ އެކީގަ އެ މީހާގެ ވެސް ވަރަށް ބޮޑު އިންޓެންޝަނެއް އޮވެގެން މިކަހަލަ ކަމަކާ ކުރިމަތި ލާނީ ވެސް ދެއްތޯ. އެހެންވީމަ މިދަނީ ބެރިއަޓްރިކް ސަރޖަރީއަކީ އެންމެ ބެސްޓް ވޭ އަނެއް ޓު ލޫޒް ވެއިޓް. އަދި ހަމަ ޑޮކްޓަރގެ ވާހަކަފުޅު ހަމަގައިމުވެސް މި އަޑުއަހަމުން ދާ ފަރާތަކަށް ހިތަށް އަރާނެ ވަރަށް އީޒީ ވޭ އައުޓެކޭ ހަގީގަތުގަ މި އެކަހަލަ ވާހަކަތަކެއް ބޮޑަށް ސިފަ ކުރެވެން. ދެން އަޅުމެން ކޮންމެ މީހަކަސް ހަމަ ކޮންމެ ކަމެއްގަސް އޭގަ އިންނަ ޕޮޒިޓިވް ސައިޑްއަށް މާ ބޮޑަށް މި ދެވެނީ. ނޫނަމަ ހަމަ ފަސޭހައިން އެކަން ކުރެވޭނެ ގޮތެކޭ އެގޮތަށް މި ވިސްނެނީ. މިސާލަކަށް ބަރުދަން މި ބަރު ކޮންމެ މީހަކަށް މި އޮޕަރޭޝަން ކުރެވިދާނެތޯ ނޫނީ މިސާލަކަށް ހަމަ، އޯކޭ، މި ވާހަކަ އަޑުއަހާފަ މިއަދު އަމިއްލަ އިހުސާސް ކުރޭނެ، ބަރުދަން ބަރޭ މި ބުނާ ވަރަށް ބަރޭ ތިމަންނަ އެހެން ވެއްޖޭ މި. އެބައިނޭ ހަމަ މިބައި ދުއްވަން އެބަ ޖެހޭ ހަމަ މިއޭ އެންމެ އީޒީ ސޮލިއުޝަނަކީ. އެގޮތަށް ހަމަ ކޮންމެ މީހަކަށް ދެވިދާނެތޯއޭ ނޫނީ ތިބޭފުޅުން ވަކި ލަފާތަކެއް ދެއްވާނެތޯއޭ މި އޮޕަރޭޝަން ކުރަން؟ That's a very good question އިނގޭތޯ. ތި ވިދާޅުވާ easy way out, I want to stress މީ އެއްވެސް ވަރަކަށް މީ އީޒީ ވޭ އައުޓެއް ނޫން އިނގޭތޯ. ސަމް ޕީޕަލް ހަމަ ޗޮއިސްއެއް ނެތިގެން ހަމަ ލާސްޓް ރިސޯޓަކަށް ހަމަ ސަރޖަރީއަށް ދާން ޖެހޭ އިނގޭތޯ. ދެން އަނެއް މީ އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ ދެކަމަކަށް ބަލަން މި ސަރޖަރީ އޮފަރ ކުރާއިރު. މި އެންމެ ކުރިން އިންނާނީ ބޮޑީ މާސް އިންޑެކްސް، މި ހައިޓާ ވޭޓާ ބަލާފަ ނިސްބަތުން ކިހާވަރެއްތޯ ބަރީ ދެއްތޯ. އެންޑް ދެން އޭގަ މި ބީއެމްއައި 32އަށްވުރެ މަތިވެފަ އިތުރު އެހެން ބައްޔެއް ހުރިއްޔާ، މިސާލަކަށް ޑައިބެޓީސް، މި ބްލަޑް ޕްރެޝަރ، ހުޅުހުޅުގަ ރިއްސުން، ސްލީޕް އެޕްނިއާ، އެކަހަލަ ކަންތައްތައް ހުރިއްޔާ ވީ އޮފަރ ސަރޖަރީ. ނުވަތަ އެއްވެސް ކަހަލަ އިތުރު ބައްޔެއް ނެތި ބީއެމްއައި 37އަށްވުރެ މަތިވެއްޖެޔާ ވެސް ވީ އޮފަރ ސަރޖަރީ އިނގޭތޯ. އެއާ އެއްކޮށް ބަލަންޖެހޭ މީހާގެ ކޮމިޓްމަންޓް ކިހާ ވަރަކަށް ހުރިތޯ، ޝައުގުވެރިކަން ކިހާ ވަރަކަށް ހުރިތޯ. ބިކޮޒް މީ ލައިފް ޗޭންޖިން ޑިސިޝަންއެއް. މީ ލައިފް ލޯން ކޮމިޓްމަންޓެއް ހަމަ ދެއްތޯ. ކިހާ ވަރަކަށް މި ބަލިމީހާ އެންމެ ކުރިން ބަލަންޖެހޭ whether they have tried diet and exercise, documented މި ޑައެޓް އެންޑް އެކްސަސައިޒް ވަރކެއް ނުކުރިއޭ، އެހެން ގޮތެއް ނެތޭ ދެއްތޯ. ނުވަތަ މި ކިހާ ވަރަކަށް މިކަމާ މެދު ދިރާސާ ކޮށްފަތޯ އިނގޭތޯ އެ މި ކުރިއަށް އޮތްތާގަ މި ފޮލޯ އަޕް ހަދަން ޖެހެޔޭ، ލައިފްސްޓައިލް ޗޭންޖެސް ގެންނަން ޖެހޭ، ކެއުމަށް ޗޭންޖެސް ގެންނަން ޖެހެޔޭ. ބިކޮޒް އޮޕަރޭޝަންއަށް ފަހުވެސް ވީ ވިލް ހަމަ continue to do lifelong follow up، ބިކޮޒް އެ އޮޕަރޭޝަންއަށް ފަހު އެ އަންނަ ޗޭންޖެސްއާ އެކީގަ ހުންނާނެ ދެއްތޯ އެ އަންނަ ސައިޑް އިފެކްޓްސް، ކޮމްޕްލިކޭޝަންސް، އެ ހުރިހާ ކަމެއް. ސޯ މައިގަނޑު ގޮތެއްގަ މި ދެކަމަށް ބަލަނީ އޮޕަރޭޝަން އޮފަރ ކުރުމުގެ ކުރިން. ޑޮކްޓަރ ތި ފާހަގަކޮށްލެއްވީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. އަޅުމެން ތެރޭގަ ދެން ހަމަ ޝަހޫވެސް އެ ބުނިހެން ގިނަ ފަހަރަށް މިކަހަލަ ކަމެއް އޮތީ ބަލަން އަވަހަށް ތިމަންނަވެސް މިހާރު މިކަން ކޮށްލެވިދާނެ. އެހެންނަމަވެސް އަނެއް ބީއެމްއައި އިންޑެކްސްތަކެއް އެބަ ބައެއް ކޭޕީއައިސްތައް ތިބޭފުޅުން ވެސް ހަމަ ބައްލަވާނެ އެހެންނޫންތޯ ޕޭޝަންޓެއްގެ. އަދި ހަމަ މި ކުރުމަށްފަހުގަ ލައިފް ލޯންގްކޮށް މި ކުރަންޖެހޭ ފޮލޯ އަޕްސްތައް ތި ވިދާޅުވިހެން ގިނަ އަހަރުތަކެއް ވަންދެން އާއްމުކޮށް ބަރުކޮށް ހުންނަ މީހަކު ގިނަ އަހަރުތަކެއް ވަންދެން ނުކޮށް ހުންނަ ކަމެއް ކުއްލިއަކަށް ވާން ފެށީމަވެސް ހުންނަ ތަފާތުތަކެއް ހުންނާނެ އޭގަ އެހެންނޫންތޯ. ދެން އަޅުމެންނަށް މި ފާހަގަ ކުރެވުނީ ހަމަ ތިބޭފުޅުން މި އައިޖީއެމްއެޗް ހޮސްޕިޓަލް ދަރުމަވަންތަ ހޮސްޕިޓަލްގަ މި އޮޕަރޭޝަން ސްޓާޓް ކުރުމަށްޓަކާ ހަމަ މި މަސައްކަތް ފެށުމަށްޓަކާ ދެ ދުވަހުގެ ވޯކްޝޮޕަކާ އެކުއެކީގަ ދެ އޮޕަރޭޝަނެއް ވެސް މިހާރު ވަނީ ނިމިފަ އެހެންނޫންތޯ. މި އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް މި ވިދާޅުވެދެއްވަފާނެތޯ މި މަސައްކަތް ބައްދަލުވުމުގަ ތިބޭފުޅުން އަނެއް ކޮންކޮން ކަންތައްތަކެއްތޯ މި ބޮޑަށް މަޝްވަރާ ކުރެވިގެން މިދިޔައީ އަދި ތިބޭފުޅުން ހާސިލް ކުރަން ބޭނުންވި އޮބްޖެކްޓިވް މި ބައްދަލުވުންތަކުގެ ތެރެއިން ހާސިލް ވެގެން ދިޔަތޯ؟ ކުރުކޮށް ދަންނަވަންޏާ ހާސިލު ވެއްޖެ އިނގޭތޯ. ދެން މި އަސްލު މި ބެރިއެޓްރިކް ނުވަތަ މެޓަބޮލިކް ސަރޖަރީ އަސްލު ރާއްޖޭގެ ގަވަމަންޓް ސެޓަޕްގަ މި ކުރެވޭ ފުރަތަމަ ފަހަރު. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ކޮލީގް ޑޮކްޓަރ ނިޝާން މި އޭޑީކޭ ހޮސްޕިޓަލްގަ ހަމަ އެ ޕްރޮސީޖަރތައް ކުރައްވާތާ ގާތްގަނޑަކަށް މިހާރު 5 ވަރަކަށް އަހަރު ވެދާނެ ނުވަތަ އެއަށްވުރެސް ގިނަ އަހަރު ވެދާނެ އަޅުގަނޑަށް ހީވަނީ. އެހެންނަމަވެސް މިކަން އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވަނީ މި ގަވަމަންޓް ސެޓަޕަށް އައި ވަރަށް ބޮޑު މި ބަދަލެއް، މި ކުރިއެރުމެއް ކަމަށް އަޅުމެން ދެކެނީ. ދެން މި ވޯކްޝޮޕް އަޅުގަނޑުމެން މިހާރު ޑޮކްޓަރ އަޒްނާ މި ބެރިއެޓްރިކް ސަރޖަރީ ޓްރޭނިން ހައްދަވަން ވަޑައިގެންނެވިތާ ގާތްގަނޑަކަށް އަހަރަކާ ކައިރިވަނީ ދެން. އެހެންނަމަވެސް މިދިޔަ އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި މިކަމަށް ބޭނުންވާ އިންސްޓްރޫމެންޓް ހޯދުމާ، އަނެއް ކޮންސިއުމަބަލްސްތައް ހޯދުމާ މިކަހަލަ ކަންތައް. އެހެންވީމަ މި ތަންކޮޅެއް މުއްދަތެއް ނަގައިގެން މިދިޔައީ. ދެން މީގަ އަޅުގަނޑުމެން އެކަ އިންޓްރޮޑަކްޝަނެއް ގޮތަށް އަޅުގަނޑުމެން ބެލީ ބޭރުގެ އެކްސްޕާޓުންނާ އެކީގަ އަޅުގަނޑުމެންގެ ޓީމް ބައްދަލުވެގެން ވާހަކަ ފުރަތަމަ އިންޓްރޮޑިއުސް ކުރާއިރުގަ ވަރަށް ބޮޑަށް އެކަލަ އޮޕަރޭޝަންގެ ނުވަތަ މި ޕްރޮސީޖަރތަކުގެ ކާމިޔާބުކަން ހަމަ ޔަގީން ކުރުމުގެ ގޮތުން، އަޅުގަނޑުމެން މެލޭޝިޔާގެ އެކްސްޕާޓް އެ ޑޮކްޓަރ އަޒްނާގެ ހަމަ ޕްރޮފެސަރ ވަޑައިގެންނެވި. ޕްރޮފެސަރަކީ ވަރަށް ބިޒީ ބޭފުޅެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ދެންނެވި ހަމަ ވަރަށް ވަޑައިގެން ހަމަ އަޅުގަނޑުމެންނާ އެކީގަ ދެ ދުވަހު ވޯކް ކުރެއްވި. ދެން މި ވޯކްޝޮޕްގަ އަޅުގަނޑުމެން މި ބޭއްވީ އަނެއް ޑިސެމްބަރ 1ކާ 2ކާ. ޑިސެމްބަރ 1ގަ އަޅުގަނޑުމެން މި ބޭއްވީ އެކަ މި އިނޮގްރޭޝަން ސެރެމަނީ. ދެން އޭގެ މި އަޅުގަނޑުމެންގެ ހެލްތް މިނިސްޓަރ ވަޑައިގެންނެވި. އަދި އަޅުގަނޑުމެންގެ ސީނިއަރ ސަރޖަނުން ވަޑައިގެންނެވި. އެހެންވީމަ އެބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް އުފަލާއެކު ޝުކުރު ދަންނަވަން އެކަމަށްޓަކާ. ދެން އޭގެ އިތުރަށް މިއޮތީ އެކަ ވޯކްޝޮޕްގަ އަޅުގަނޑުމެން މި ބެރިއެޓްރިކް ސަރޖަރީއާ ބެހޭގޮތުން އަނެއް ކީނޯޓް ސްޕީކަރ އެ ޕްރޮފެސަރ ވާހަކަފުޅު ދެއްކެވި. އޭގެ ދެން އަނެއް ބެރިއެޓްރިކް ސަރޖަރީގެ އަނެއް އޭގެ ޑީޕް ޑައުން ހުރިހާ އިންފޮމޭޝަންތައް އަޅުގަނޑުމެންގެ ޓީމަށް ދެއްވި. ދެން އޭގެ އިތުރަށް ވެސް އަޅުގަނޑުމެންގެ ޓީމުގެ ފަރާތުން ވެސް އަޅުގަނޑުމެންގެ މި އެންޑޯކްރައިނޮލޮޖިސްޓް ވާހަކަފުޅު ދެއްކި އަދި އަޅުގަނޑުމެންގެ އެނެސްތީސިއާ ޓީމުން ވެސް ޕްރެޒެންޓޭޝަންތަކެއް ދިން. އެހެންވީމަ އެހާމަ ވަރަށް މިކެ ސައިންޓިފިކް ބައްދަލުވުމެއް ވަރަށް ރަނގަޅު. ދެން ދެވަނަ ދުވަހު މިއޮތީ އަޅުގަނޑުމެން ސަރޖަރީސްތައް. ސަރޖަރީސްތަކުގަ އަޅުގަނޑުމެން މިފަހަރު ދެ އޮޕަރޭޝަން ކޮށްފިން. ދެ އޮޕަރޭޝަންގެ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ކާމިޔާބު. މިހާރު ދެބޭފުޅުން ވެސް ވަނީ ޑިސްޗާޖް ވެފަ ހޮސްޕިޓަލުން. ސޯ، އެހެންވީމަ ހުރިހާ ކަމެއް ދިޔަ ހަމަ ވަރަށް ރަނގަޅަށް. ދެން އެއްވެސް ކަހަލަ ކޮމްޕްލިކޭޝަނެއް ދިމައެއް ނުވޭ. އެހެން އަޅުގަނޑު ދަންނަވާނީ މީ ހަމަ ވަރަށް ރަނގަޅު ފެށުމެކޭ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ތަނުގަ ޑޮކްޓަރ އަޒްނާއާ އަޅުގަނޑުމެންގެ ޓީމް ހަމަ މި މަސައްކަތް ހަމަ ކުރިއަށް ގެންދާނެ. ދެން މިހާރު ހަމަ ވަރަށް ބައިވަރު ޕޭޝަންޓުން ވެސް އެބަތިބި އަޅުގަނޑުމެންގެ ލިސްޓުގަ. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ ކުރިއަށް ތަނުގަ ހަމަ އަޅުގަނޑުމެންގެ ޓީމް ވަރަށް ބިޒީ ވާނެހެން މިކަމުގަ. ދެން ބަރުދަން ލުއިކުރާ ވާހަކަ ދައްކާއިރު ވަރަށް މި ވަރަށް ބޮޑު މައުޟޫއެއް މި މައުޟޫއަކީ. ހަމަ އަޅުމެންގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑު، ވަރަށް ގިނަ ފަރާތްތައް ގިނަ ފަހަރަށް ވާގޮތަކީ ހަމަ އެކި ގޮތްގޮތަށް ބަރުދަން ލުއިކުރުމަށް މަސައްކަތް އެބަ ކުރޭ. މިސާލަކަށް ޝަހޫ އަމިއްލަ ބަލައިފި ކަމަށް ވާނަމަ، ޝަހޫ ގަބޫލު ކުރާ ގޮތަކީ ޝަހޫ އެބަ ޖެހޭ އަދި ހިކެން. މި ގަބޫލު ކުރުންތައް ހުންނާނެ އެކި މީހުންގެ އެކި ގޮތަށް. މިސާލަކަށް ބައެއް ފަހަރަށް އެބަ ބޭނުން ކުރެވޭ އިންޖެކްޝަންސްތައް ބަރުދަން ލުއިކުރުމަށްޓަކާ. މިހާރު ދެން އަޅުމެންނަށް ހަމަ މި ވަރަށް އެންމެނަށް ވެސް އެނގޭ ވާހަކަތަކެއް މި އޮޒެމްޕިކްގެ ވެސް ހަމަ ކިޔާ ރާއްޖޭގަ ހަމަ ބޭނުން ކުރެވޭ އެބަ. އެފަދަ އިންޖެކްޝަންސްތަކާ އެކި ކަހަލަ މި ފާސްޓިން މެތަޑްސްތަކާ މި ފަރުވާތަކާ ނޫނިއްޔާ މި ގޮތްތަކާ މި އޮޕަރޭޝަން މި ސަރޖަރީއަށް އަޅާ ކިޔާ ކަމަށް ވާނަމަ އިޚްތިޔާރު ކުރަންވީ ކޮންކަމެއްތޯ އަދި މި ކިހާވަރަކަށް މި ސަމާލުކަން ދޭންޖެހޭނެތޯ؟ މިސާލަކަށް އެހެން ދެންމެ ޝަހޫ މި ފާހަގަކޮށްލި ކަންތައްތައް މި ނެގެޓިވްސްތަކާ ޕޮޒިޓިވްސްތަކާ. ސޯ، މި ޝަހޫ ތި ބުނި ގޮތަށް މިހާރު އޮޒެމްޕިކް ވެސް ހުރޭ، އަދި އިންޓްރާގޭސްޓްރިކް ބެލޫން، ދެން ސަރޖަރީ ވެސް މި އޮފަރ ކުރަނީ ދެއްތޯ. ދެން އައި ވުޑްންޓް ސޭ ކޮންމެ ޕޭޝަންޓަކީ މި ސަރޖަރީއަށް ފިޓްވާނެ ޕޭޝަންޓެކޭ ނުވަތަ އޮޒެމްޕިކް ނުނަގާށެކޭ ވެސް. ބިކޮޒް ޔޫޝުއަލީ މި ދެ ކަންތައް ވެސް ނުވަތަ ތިން ކަންތައް ވެސް އެކީ އެކަށް ވެސް ބޭނުން ކުރަން. މިސާލަކަށް މި ސަރޖަރީގެ ކުރިން ބައެއް ފަހަރު ޖެހޭ އޮޒެމްޕިކް ވެސް ޕޭޝަންޓުންނަށް ޕްރިސްކްރައިބް ކުރާ އެ ކޮންމެސް ވަރަކަށް ބަރުދަން ލުއި ކުރަން އޮޕަރޭޝަންގެ ކުރިން. ނުވަތަ މި އޮޕަރޭޝަންއަށް ފަހުވެސް ބައެއް ފަހަރު ބަރުދަން އިތުރުވީމަ އަނެއްކާވެސް އިންޖެކްޝަން ނަގަން ޖެހޭ. ސޯ އެހެންވީމަ މި ހުރިހާ ކަމެއް ވެސް އެކީގަ ބޭނުން ކުރެވޭނެ. ދެން އެކަމަކު މި އޮޒެމްޕިކް ނުވަތަ އިންޓްރާގޭސްޓްރިކް ބެލޫން ލެއްވީމަ ވެސް އެ އެކްސެސް ބޮޑީ ވޭޓްގެ 10 to 15% you lose. އެންޑް ދެން އެކަންތައް ހުއްޓާލީމަ އަނެއްކާ ރީބައުންޑް ވޭޓް ގެއިނެއް އައުން އެކަށީގެންވޭ. އެއާ ހިލާފަށް ސަރޖަރީ ކުރީމަ you lose 70 to 80% of your excess body weight within the first 1 to 2 years, and you can keep it off also. އެހެންވީމަ for some patients, ބައެއް ޕޭޝަންޓުންނަށް surgery is the best option and the only way. އޯކޭ، ސޯ ޕްރޮވައިޑެޑް އެކޭ ހުންނަ އެކި ކަހަލަ ކަންކަމާ އެކު އެކީގަ އެހެން އެއަށް ގުޅުވާލަފަ ހަމަ ޑޮކްޓަރ ހަމަ އިތުރު ސުވާލަކަށް ބަލާއިރު ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ހަށިގަނޑަށް އެބަ އާދެ މި އޮޕަރޭޝަންގެ ސަބަބުން. ކުރިން ސަމަން ފާހަގަކުރިހެން މި the body is going through a huge transformation އެގޮތަށް ބަލައިފި ކަމުގަ ވަނީ ވިޔަ. އެހެންކަމުން އަޅުގަނޑަށް ހީވަނީ މި ސަރޖަންސުންގެ އިތުރުން މިކަމަށް ބޭނުންވާ އެހެނިހެން ޑޮކްޓަރސުންގެ އެހީ ވެސް އަނެއް ބޭނުންވާނެ ކަންނޭނގެ. ހާއްސަ ގޮތެއްގަ ގިނަ ބޭފުޅުންނަކީ ދިގު މުއްދަތަށް ބޭސް އެކި ކަހަލަ ކަންކަމަށް ބޭނުން ކުރައްވާ ބޭފުޅުން. ކޮންކޮން އިތުރު ބޭފުޅުންނެއްތޯ ތިބޭފުޅުންނާއެކު ބައިވެރިވެވަޑައިގަންނަވަނީ އަސްލު މި ޓްރީޓްމަންޓްގެ ތެރޭގަ؟ އާދެ، ސަރޖަރީއަކީ ވަން މޭން ޝޯއެއް ނޫން. އިޓްސް އަ މަލްޓިޑިސިޕްލިނަރީ ޓީމަކުން ކުރެވޭނެ ކަމެއް ދެއްތޯ. މިސާލަކަށް ހަމަ އާދެ، މެޓަބޮލިކް ސަރޖަރީ އެކަންޏެއް ނޫން ބުނީ. ކޮންމެ ސަރޖަރީއަކީ ވެސް އޭގަ އެނެސްތީޒިއާ ޓީމް، ނާސިން ޓީމް، އޭގެ އިތުރަށް އަދި ޕްރީ އޮޕަރޭޓިވް، ޕޯސްޓް އޮޕަރޭޓިވް ދޯ، މި ހުރިހާ ކަމެއް މެނޭޖް ކުރާނެ މީހުން ތިބޭ. އެކަމަކު ބެރިއަޓްރިކް ސަރޖަރީ އަދި ކުޑަކޮށް ތަފާތު މިއާ. ބެރިއަޓްރިކް ސަރޖަރީ ދެންމެ ޑޮކްޓަރ އަޒްނާ ވިދާޅުވި ގޮތަށް ވަރަށް ބޮޑަށް މީހާ ރެޑީކޮށްގެން ކުރެވޭ ކަމެއް. މި ދެންނެވި މި މެޓަބޮލިކް މާނަޔަކީ ދެން ހަށިގަނޑުގެ ތެރޭގަ ހިނގާ ވަރަށް ގިނަ މަސައްކަތްތައް، އޭގެ ތެރޭގަ ޑައިޖެސްޝަން، އަނެއް ހޯމޯނަލް ޗޭންޖެސް ދެއްތޯ، ބައިވަރު ކަންތައްތައް މީގެ ތެރޭގަ އަންނާނެ. އެހެންވީމަ އޮޕަރޭޝަނަކަށް މީހާ ރެޑީ ކުރާއިރުގަ މި ހުރިހާ މަރުހަލާތަކެއް ކަޑައްތު ކޮށްފަ އޮޕަރޭޝަނާ ހަމަޔަށް ދެވޭނީ. އެހެން އަޅުގަނޑުމެންގެ ޓީމުގަ ހަމަ ވަރަށް ބައިވަރު މީހުން ހިމެނޭ. އޭގެ ތެރޭގަ މިސާލަކަށް ފިޒިޝަނުން، އެތެރެހަށީގެ ޚާއްޞަ ޑޮކްޓަރުން، އެންޑޯކްރައިނޮލޮޖިސްޓް މާނަޔަކީ ހޯމޯންތަކުގެ ޚާއްޞަ ޑޮކްޓަރުން، އޭގެ އިތުރަށް އަނެއް ފުއްޕާމޭގެ ޚާއްޞަ ޑޮކްޓަރުން، ބައެއް ހާލަތްތަކުގަ ކާޑިއެކް މައްސަލަ، ހިތުގެ މައްސަލަ ހުންނަ ބޭފުޅެއް ވެއްޖާ ހިތުގެ ޑޮކްޓަރަކަށް ވެސް ހަމަ އޮޕަރޭޝަނުގެ ކުރިން އަދި އޮޕަރޭޝަނުގެ ފަހުން ވެސް ހަމަ ދައްކަން ޖެހިދާނެ. ހަމަ އެގޮތަށް މި ކިޑްނީގެ މައްސަލަ ހުންނަ ބޭފުޅުން ވެސް ތިބޭނެ. ކިޑްނީއަކީ ހަމަ މި ހުރިހާ މެޓަބޮލިކް މައްސަލަތަކާ ވަރަށް ބޮޑަށް ގުޅުން އޮންނަ ގުނަވަނެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ނެފްރޮލޮޖިސްޓް ވެސް މީގެ ތެރޭ ބައިވެރިވާނެ. އަދި މީގެ ތެރެއިން އެންމެ މުހިއްމު އެއްބަޔަކީ ނިއުޓްރިޝަނިސްޓް، ވާހަކައަކީ ޑައިޓިޝަން. ޑައިޓިޝަނުންނަކީ އެކަ މިސާލަކަށް އޮޕަރޭޝަނުގެ ކުރިން މީހާ އެކަ މި ސްޓެބަލައިޒް ކުރަމުން ދާ އިރުގަ ވެސް ހަމަ ވަރަށް ބޮޑު ރޯލެއް ކުޅޭނެ ބައެއް. ވަކި ކަހަލަ ޑައެޓެއް މިސާލަކަށް މަހެއް ދެ މަހެއްވަރު ވަންދެން ހަމަ ބަހައްޓަން ޖެހިދާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޑައިޓިޝަނުން ހަމަ މީގަ ވަރަށް ބޮޑު ރޯލެއް ކުޅޭ. ދެން އަންނަނީ އޮޕަރޭޓިވް ފޭސް. އޮޕަރޭޓިވް ފޭސްގަ ވެސް ހަމަ އެނެސްތީޒިއާ ޓީމް މީގަ ވަރަށް ބޮޑު ރޯލެއް ކުޅޭނެ. ސަބަބަކީ މީ ހަމަ ވަރަށް ކްރިޓިކަލް ޕޭޝަންޓުން މި އޮޕަރޭޝަން. މިސާލަކަށް ބަރުދަނުގަ 150، 120 ކިލޯ ހުންނަ މީހުން މިސާލަކަށް އޮޕަރޭޝަން މި ކުރަނީ. އެހެން ވެއްޖެޔާ އެ އިންޓްރާ އޮޕަރޭޓިވް ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް މި ބަލަން ޖެހޭނެ މިސާލަކަށް ކޮމްޕްލިކޭޝަނެއް ދިމާ ނުވެ ކުރިއަށް ދެވޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން އެނެސްތީސިއާ ޓީމް ހަމަ މީގަ ވަރަށް ބޮޑު ރޯލެއް ކުޅޭނެ. ހަމަ އެއާއެކީގަ މި އޮޕަރޭޝަނަށް ފަހުގަ މިސާލަކަށް މި ކްރިޓިކަލް ކެއާ ޓީމް ހަމަ މީގަ ބައިވެރިވާނެ. މިސާލަކަށް ބައެއް ފަހަރު އައިސީޔޫގަ ވެސް ބާއްވަން ޖެހިދާނެ ނުވަތަ ހައި ޑިޕެންޑެންސީ ޔުނިޓެއްގަ ސަމް ޕޭޝަންޓް ބާއްވަން ޖެހިދާނެ، according to the condition. އެހެންވީމަ، it's a big team. ވަރަށް ބޮޑު ޓީމް. އަންފޯޗުނޭޓްލީ ދެން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ ވަގުތުވެސް މިހާރު ގާތްގަނޑަކަށް ހަމަވަނީ. އެހެންނަމަވެސް އަނެއް ރާއްޖެ މިއަދު ޕްރޮގްރާމަށް ވެސް ތިބޭފުޅުންގެ އިތުރު ހަމަ މައުލޫމާތުތަކެއް މި ފަރުވާއާ ބެހޭ ގޮތުން އެބަ ހުރި. އެހެން ނޫންތޯ؟ އެހެންވީމަ ހަމަ ވަރަށް ކުރުކޮށް ނިންމާލުމުގެ ކުރިއަށް ހަމަ ދެބޭފުޅުންނަށް ވެސް ހަމަ އެއްޗެއް ދަންނަވާލަން މިކަމާ ބެހޭ ގޮތުން އަޅުގަނޑު ހަމަ ފުރުސަތު އަރުވާނަން ހަމަ ޑޮކްޓަރ ހަސްނާ. ސޯ، މި I just want to stress އިނގޭތޯ މިހާރު މި ހިސާބު މިންވަރަށްވުރެން ބަރުވީމަ ގިނަ މީހުން ވަރަށް ގިނަ ފަހަރު ގިވް އަޕް ކުރޭ ދެއްތޯ. މިސާލަކަށް ޑައެޓް އެންޑް އެކްސަސައިޒް ފެއިލް ވީމަ. އެކަމަކު އަޅުގަނޑު ބުނަން ބޭނުމީ މިހާރު ބައިވަރު އިތުރު ވަސީލަތްތައް އެބަހުއްޓޭ، މެޑިކޭޝަންސް އެބަހުރި، ސަރޖަރީ އެބަހުރި. އެހެންވީމަ ފަސްޓް ސްޓެޕަކީ ކޮންސަލްޓޭޝަންއަކަށް އައިސް to decide to make a change ދެއްތޯ. އެހެންވީމަ options are there. ސޯ އެހެންވީމަ. އަޅުގަނޑު ދަންނަވާނީ މިހާރު މި ބަރުދަން މަތިވުމުގެ ސަބަބުން އެއްކަލަ މުޅިން މީހާ އެކަހެރިވެ ދޯ ސޯޝަލް ކަންތައްތަކުން އެއްކިބާވެ، ވަކި ތަނެއްގެ ތެރޭގަ އެހެން އެކަނިމާ އެކަނި އިނުމުގެ ބަދަލުގަ މިހާރު މިއޮތީ ވަރަށް ބޮޑު ޗޭންޖެއް ގެންނަން ހަމަ ވަރަށް ބޮޑު ފުރުސަތެއް ހުޅުވިފަ. އެހެންވީމަ މި ފުރުސަތުގެ ބޭނުން ކުރައްވާ ހަމަ ވަޑައިގަންނަވާށޭ ދެއްތޯ. Change your life އޭ ހަމަ. އަޅުމެން ހަމަ ގަބޫލުކުރަނީ ވަރަށް މުހިއްމު އަނެއް މި ޓްރީޓްމަންޓެއް ގޮތުގަ މި އިނގޭތޯ. އަދި ހާއްސަ ގޮތެއް ގިނަ ބަޔަކަށް އަސްލުގަ މި އެބޭފުޅުންގެ ހުވަފެންތައް ހަމަ އަނެއް ހަގީގަތަކަށް ހެދުމަށްޓަކާ ލިބޭ ވަރަށް ރަނގަޅު ފުރުސަތަކަށް ވެގެން ދާނެ. އިނގޭތޯ ރަނގަޅު ގޮތުގަ ބޭނުން ކުރެވިއްޖެ ކަމުގަ ވަނީވިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ހަމަ ދެބޭފުޅުންވެސް ހަމަ ވަޑައިގެން އަޅުމެން އެވަގުތު ހޭދަކޮށްލި ވަގުތުކޮޅަށްޓަކާ. އިނގޭތޯ. Thank you.